కర్నూలు జిల్లా మద్దికేర మండలంలోని పెరవలి గ్రామంలో పెరవలి జెడ్పీహెచ్ఎస్ స్కూల్ నందు జరిగిన కార్యక్రమంలో ప్రధానోపాధ్యాయులు కె ఉమా మేడం, విద్యా కమిటీ చైర్మన్ మరియు దాతలైనటువంటి పారాప్రసాద్, పారా రవి గ్రామ పెద్దలు పాల్గొన్నారు. అందులో విద్యార్థులకు సంబంధించినటువంటి ప్రాజెక్టులు, ప్రదర్శనలు చూసి హర్షం వ్యక్తం చేశారు. రాబోయే కాలంలో వృత్తి విద్యను ఉపయోగించుకొని భవిష్యత్తులో మంచి స్థాయిలో ఉండాలని ప్రధానోపాధ్యాయులు కొనియాడారు. పాఠశాల నివేదికను వివరించడం జరిగింది. ఈ సంవత్సరం గత సంవత్సరం మా పాఠశాలలో ఏ విధంగా అభివృద్ధి కార్యక్రమం జరిగాయి, ఏ విధంగా 10వ తరగతిలో పరీక్షా ఫలితాలు సాధించామో ఇవన్నీ కూడా పాఠశాల ప్రగతి నివేదికలు వివరించడం జరిగింది. అదేవిధంగా తర్వాత కార్యక్రమంలో భాగంగా గౌరవైనటువంటి రామప్రసాద్ అన్న గారు కూడా తన యొక్క దాతలుగా ప్రకటిస్తూ ఈ సంవత్సరం 10వ తరగతిలో మొదటి, రెండవ బహుమతులు వచ్చినటువంటి వారికి ప్రత్యేకంగా 3,000 రూపాయలు, 2,000 రూపాయలు బహుమతిగా ఇవ్వడం జరుగుతుంది. అదేవిధంగా పాఠశాల కమిటీ మెంబర్లు కూడా ఒక నిర్ణయానికి వచ్చి మొదటి బహుమతి, రెండవ బహుమతిగా వారు కూడా అంచె సహాయం